އެކަމުގަ ސަރުކާރުން ބަލާ ބެލުންތަކެއް އެބަހުރި، ރައްޔިތުންގެ މަޖިލީހުން ބައްލަވާ ބެއްލެވުންތަކެއް އެބަހުރި. އިރާދަކުރެއްވިޔާ މާ ލަހެއްނުވެ އެކަން އިސްލާހުވެގެން ދާނެ. އަޅުގަނޑުމެން މިއުޅެނީކީ އާސަންދަ ހުއްޓާލާކަށް ނޫން. އަޅުގަނޑުމެން ކޮންމެހެން ރައްޔިތުންނަށް ލިބިލިބި ހުރި ސިއްހީ އިންޝުއަރެންސް އަޅުގަނޑުމެން ކަނޑާލާކަށް ނޫޅެ. ކަނޑައެއް ނުވެސް ލާނަން. އެހެންނަމަވެސް އެކަން ކުރަންޖެހޭނީ، އެކަން ކުރަންވާ ގޮތަށް ރައްޔިތުންގެ އެތައް ބުރަ މަސައްކަތުން ހޯދާ ފައިސާ ބޭކާރު ނުވާ ގޮތަށް، އެއަށް ކަރަޕްޝަން ނުވަންނަ ގޮތަށް އެކަން ކުރަންވާނެ. އެހެންވީމަ އެގޮތަށް އިރާދަކުރެއްވިޔާ ދާދި އަވަހަށް އަޅުގަނޑުމެން އެ ޕްރޮގްރާމް އިސްލާހު ކުރާނަން.